Shimon, Tabo Joe, this way could I. Nalo has you, my brother. To rush you, my main it. To a mere sound not on me. I mean, then to go out of it. I do go at it. Talk to Arishiba. I do Georgina, show on Dolan each day. We would Dolan yellow, send you Dolan you. Yamalak. Yamalak. Nanaka. General. Not town. General Biorome. Not town, Nasset the Kunim. I go sit like Anna, they let. Anna, they never be but taking a bit together, Anna, they not. I don't know how she chicken over in it. Two rope could I line up with your couch in chicken over in it. Menu, no menu, the Marai could and Yoshi Matadavi. No, I don't Eddie, ah, menu in it through another thing it up. Ayma, I don't know you, my Lumeria, she don't want to talk it. Lurua, Lumeria, I don't know, and I got your wish. Through she don't want to lara. Through she don't want to lara. A Lugidia, mere willow to lamb, through could I. She's the one to a type of winyara. No, do read the yellow one, Magina Buboya. You go boy, you click yellow below. Now, Lumeru Kongu chained you at the Nana Picket. Add Lugidia Lemkan, Lumeria Lemkan, throw your body, throw your body, throw it. What are you? Young you knew. At that kind of alley, good message. Video Nayata, Yahishi. Alamalu Alla, Eradomalu. Dido Lan Yiha. ဟုတ်လားကျွန်တော်တို့တော်တော်လုံးကနိုင်ငံရေးသမားတယောက်ကပြောဟုတ်ပါတယ်ကျွန်တော်လည်းရင်းနှီးပါထားပါတော့လေသူကပြောတယ်ရွေးကောက်ပွဲမှာတိုင်ခင်မှာဂတိကိုးတွေတေချာမရှိဘဲနဲ့ရွေးကောက်ပွဲဝင်ွယ်လို့လက်ထောက်ဆက်ဂတိကိုးတွေတေချာမရှိဘဲနဲ့ဟုတ်လားရွေးကောက်ပွဲဝင်ကလည်းဘုလိုဖြစ်ဖြစ်ဖြစ်တယ်လို့သူကပြောတယ်အဲ့ဒါမဟုတ်ဘူးအဲ့ဒါလုံးဝတိုးတယ်လီရာတိုးတယ်လီရာဘာပြောလို့လဲဆ
ပြီးတော့ဖြစ်ရတယ်ဆိုတော့စစ်တပ်ကလောက်တာမှန်တယ်လို့ပြောတဲ့အယူအဆကျွန်တော်လုံးဝရှုတ်ချတယ်အဲ့ဒါအဲ့ဒါလည်းကျွန်တော်ပြောခြင်းတယ်နောက်တစ်ခါအဲဒီဒေါ်လာရေးကြီးဟာစပြီးဖြစ်လာတဲ့အခါမှာစပြီးတော့ဖြစ်လာခလေးလူငယ်တွေကစပြီးတော့လည်းကိုင်တောင်လို့ကျွန်တော်လောက်ကြတော့အဲ့မှာကျွန်တော်တို့ကထောက်ခံလိုက်ကျွန်တော်တို့ကတော့ထောက်ခံလိုက်တာမှာတာဝန်ရှိဘာကြောင့်လဲဆိုတော့ 2008ကိုဖြတ်မယ်2008ကိုဖြတ်သိမ်းလိုက်ပြီเนาะဒီစစ်အာဏာရှင်ကိုစည်ရင်းနေမှာပဲလုံးဝအမြင့်ပြတ်တော်မှာပဲဆိုတော့အဲလူကြီးရဲ့ကြီးညာချက်ကိုထောက်ခံပြီးတော့ထောက်ခံပြီးတော့ကျွန်တော်တို့ကအဲ့ထောက်ခံချက်ပေးလိုက်တာအဲ့ကျွန်တော်တချို့လုံးကျွန်တော်ထောက်ရှိကိုမထောက်ခံဘူးမဲလည်းမပေးဘူးအဲ့ဒီဘဝနေပြီးတော့ဟလာ2008ကိုဟလာဖြတ်မယ်ပြောလိုက်တဲ့အခါမှာကျွန်တော်အနည်းနည်းအလားလားဂျိုးပန်း
ตัวเดียวฮอลล์จะน้อยกูบอยนี่มีอยู่จริงเลยกูโซ่เว่ยตรงนี้เดียวสวยค่ะไอ้เราเบี้ยวจีน่าเราชอบเบี้ยวจีน่าเมื่อกุนติกูชอบเบี้ยวจีน่าจะน้องนั่นเท่าสิกูลงว่าสั่งจีนเนี่ยมีสุดเลยเอเนดีเอเอ็นยูจีเอเบี้ยวเลยอะไรด้วยเขาจีน่าเท่ากันเลยมาเลยมาแกนี่เราอยู่จีบาร์เลยใช่ไหมแล้วมึงรู้ดีต่อแล้วเฮียเราได้เราลุ่มยาวอู้ลุงเอรีไม่เอาไปเลยสุดเลยอุตส่าห์เพี้ยตมาเลยเนาะสักการีบาร์เอ้ยโอเคเสีย ไอ้รบเนาะดีน้องเชียร์เสียรู้ว่าจะรอดีน้องเชียร์พอชิบาอุบลีพี่เต้ยมุสุเร่ก็สาวแต่จะไม่มาบอกเท่ากันไงเราบอกเลยพี่เต้นี่อาณาจักรสิกาลุลายสุราอุตัยอยู่มายาเมสุเร่อยู่ซาเลชิโร่แต่สองอาเซียบอกแกรักกันรอเสียเอ็ดแต่จังลงเล่าเดียจังพี่จะตะคุลบอกมาบอกเนาะน้องตะคุกันรอดีตอนนั้นเล่าถ้ากันแต่แกนั้นจะรอเบสอะไรมีอะไรบอกเนาะไอ้รอฮัลโหล โอ้แต่โชว์แล้วนะจำเป็นอะไรชิดรู้ดีได้ไหมเส้นเนบีรอฮัลโหลเส้นกางเส้นนี้กันเนบีรอได้มีตัวเดียวลูกบีกระเป๋าอะไรมามีมาสุรามีอุ้งเส้นอุ้งจะมาตัวไหนบูลาบ่ไอ้เราลงว่ามองเบาเนาะลงว่ามองเบาบาบีรู้ลงว่ามองจะเอาจะโน้บีอันไหนเลยสุดเลยใครจะรู้ดูเท่าขามุมไม่ยากเลยเนาะดูเท่าขามุมไม่ยากเลยจะมาดีกันดูเท่าขามุมไม่ยาก นี่กาลุงเอรีย์เท่ากับมึงมียาตัวว่าเนาะจะบีลงซีดีเอ็นวีลงจ้าซีดีเอ็นวีลงจ้าเลยโยนี่ลูกชายลูกมียาแล้วทีนี้ที่ปั้นเส้นยี่อะเป็นสีนี้ตรงแล้วทวบีนี่อะไรลูกอะมียาอยู่เท่าเนื้อชีวิตทวบีนี่อะ
Now, Amyai let the Yatabori lepine. The Dina binem a sozom. Ero Eddie Lu, a chowndi, Alma, and Yinya Lemia, a diga, Yinya Yimiao, Yinya Yimiao, and Pirus Egyptian, I mind you, Pirus Egyptian. Pirus Egyptian dining up, a little caba, I said, I'm like a bani, you run along. Probably, I'm a day. Era bar is a warapiana, warapian chili lonely. Ero. Dinamaro, or Yene Yaile, to no Quinloba, Lulu Yule Midakam. Dara the Kinsu the Kaba, General Owa, Sia Wabovia, General at the Giwa Gizi, to Biogere the Ah. Bidana Babio Yi, who Paranga Okta Lomesu. I look chinny, we look, Ojoni, we van get to socialism. And a goosa, I love General Yinzi Mabioba. Tamelo, Elkino, Gumpiobiani, the Chini de Auma, Balo Nine Ma, Kava, Kavani, who have been in it, when I'm big on die. I'm a machine name, I didn't join my. Okay, yeah, okay. Oh, you saw the Kushi, the Matiamu Suraga, did the Ligrega Don Yame, Hara, did the Gilrega Madonna gave us a lucian, did Matiamu Giaji, Twala, come up, Kubaka Pisa, Ripumia. เทศุเรอายุซะบ่เลยจม้าสะตองก็เสียละเปาะตอดแท้ๆมาบ่าเด้บ่เนาะจม้ารู้เสียรู้อกุโลอณีทามิวฤยินไซเนียดากาดิกิสสะกาอุมาสุโลชิยบายนุละแท้ๆกาสะเก่เด้ลุเปาะลุยามล่ะอุมาโหนีวิงก็อนาเต็งน่ะโหไล่ย่อไปเก่เด้บ่เนาะจม้ารู้อกุเฉยมาดิดันโหคันซ้าเนียดามิวล่ะเสียบะลุยุซะบ่าตะแลชิ่อะห่าโหจนอไอ้ดออุนุกิสสะโหน่ะละแท้กาลาสุซะ အမားတော့အရေးတော်ပုံအစစ်စစ်မအောင်မြင်ခဲ့တာတွေကျွန်တော်ရှိခဲ့တယ်။1987ခြေကတော့အမြင်ဆုံးเนาะသဘောကွဲလွဲတာတွေလည်းရှိခဲ့တယ်။အဲ့တော့အဲ့ဒီကျွန်တော်ပြောခဲ့တဲ့အရေးတော်ပုံအစစ်စစ်နဲ့7 ကံရဲ့တယ်ဆိုတဲ့ဥစ္စာလုံးဝမှားတယ်လုံးဝမှားတယ်ဘာလို့လဲဆိုတော့ကျွန်တော်ပြပြီလေကျွန်တော်တတ်တည်ပြပြီလေဘယ်တော့မှဘာမှပြမစစ်အာဏာရှိဘူးညောင်ညင်းစစ်စစ်ညောင်လောက်ခိုင်လို့တယ်တေယုံမှာအထီးယုံနေဖြစ်တယ်เนาะဘုံနေမွေးတဲ့ထဲမှာ69မှာเนาะ60နှစ်မှာအဲ7 July ဖြစ်တယ်6 69မှာကျိုးစုရဲ့အရေးကင်းဖြစ်တယ်80လေးမှာဘာကြီးမိုင်းဥစ္စာဖြစ်တယ်เนาะနောက်တစ်ခါအဲ့မှာပဲအလုပ်သမား
ก็ไม่ใช่ที่แบบแล้วก็ที่แบบอย่างไรอย่างก็วันนั้นเชื่อใจเยอะเลยที่แบบไอ้ที่หาเลยจีไรไม่ถูกซึ่งสมบัติเจ้าหน้าที่ของมันหางเงือกแต่บัวเหรอคุณว่าของส่งนี่อะไรยี่จีของส่งนี่อายุก็บัวนี่เนี่ยนะเท่าที่เอามาไปวันก็ไม่สุดเลยแล้วสิเอามาแล้วมาแต่บัวเสียงลมยาวกูนึกมุนาไปกูอ่านดึงขานลมยาวแล้วมันรู้ ไอ้หลุนยิงขังไอ้หลุนที่ที่เรียกจีลาเลยสุดเลยอุตส่าห์ลงมาบอกเนาะอะไรมาวะเนาะนั่นก็คือหนูเล่าเสร็จก็ชอบไปเกลือที่รู้สารอะไรล่ะสุดเลยพาเลยลงมาหม่ำบ้าเจ้ามันเลยสุดหรอหนูเอ็ดตาดีสันนิษฐานพัจจัยไอ้มาชินเนี่ยอดีเล่นชินเนี่ยมาเสียสิ่งคนนึกอะมาเสียสิ่งคนนี้มาโอ้เอาเนี่ยโบดินพี่ก็อาณาเต็มหมด ทิ้งการีเท่าไรไปอุ้ยสาราที่ยาวเลยมันเรียกว่ากูเอ็นเนอร์ดีโอคาร์ลูดวาเลยพวกมึงช่วยได้บีบีพวกมึงช่วยไอ้ตรงนั้นเสียดายลูกได้บีบีมันเรียกว่าได้บีบีอย่างงูเสือมูไปชิวไอ้อะไรใช่ไหมไอ้อาณาเต็มเมื่อตอนนี้จ่าได้ขาดจ้ะอุ้นูทวดบีบูส่วนใหญ่เลี้ยงยานีไม่เอาเลยที่ว่าเส้นเลือดขาดเส้นเลือดขาดแต่อุ้นูมันบีบูมันบีบูเลยมันบีบูเลยไอ้ไม่อาณาเต็มเมื่อก่อนเลยขอได้ไอ้ดู อีโน่ต้องตัดอีเนี่ยแต่ไอ้ตรงอ่ะพี่เจ้าเยอะสุดสิไอ้ยัดใจอีเนี่ยแหละอันนี้เป็นเรื่องก็ขันช้าไหมบ่แต่ถ้าเกิดจะรอเสด็จก็ไอ้ตรงอ่ะจะเอาทิ้งมาได้ยังใจยังหาเสียเราไม่ใช่ไหมพี่เจ้าเนี่ยรอเชยยังเราไม่ใช่บ้างไม่ใช่ไหนมาตัวต่อสิสิไหนเนี่ยใจยังเชยยังเราใช่ดิเดไอ้ใช่ไหมก็ขอไล่อุ้นูไอ้โน่ต้องเชื่อใจสิกาเลยไปเราจีเนี่ยรู้เนี่ยคู่กันบ่อุ้นูอารมณ์บ้าเล่าหนาเลยจะเรา รู้ลายคู่กันมั้งอะไรยัดอะไรด้วยไม่รู้ไอ้บ่าวนี้เนี่ยโบดิมพิวไอ้ชิวคอบีรู้เนี่ยเอาอยู่ละไม่รู้อาณาเต็มเลยรู้ละเข้าละเข้าเด็ก
How day? Alice, Minu Bojo good Biola. But you name Biola. Me anam the millennium, my petty, I mean, I do. You go away, I don't need it. And you go away, Jalla Pierre I don't Pierre Oma, so do I think you go away to Uzi Lo Debe, a one Pierre Oma, and Dante Dina Guadru. I don't. You go away, would you name him? Go I Uzi be a lobby. Ma Anna Ami. Ma Jai up. Chola Anna Am. Chola Ami. No? A male de ma belli, what thing are you? Male bones with the navy. I chima. Adi chima. Bonine, Bodin Piro, like, no, how did it? We grab. Minu Bojo, good your light. Anam dine, when I built Minule Namanga. Ma Anna, chola to a room. I chola aduma. Chola aduma, Minu Yoga body look at. I how. Minu things yam look, my trouble. So we are two, I look your bido. But you know me a chola jar. A chola will low me out. Now ta chola. Pali mama, tap you, so do chola do it. Then it will go to do me. Alima, would you have taken Chamoan of you? Parajira, Oha, Unua Biolo, Anasinia, Unua Biolo, Dilu, Walukane, Yode, Together, Bojo, the Winchelson, Anna, you know. But my don't talk, Anna, would you have taken Chamoan? At the mind of Biora, but don't talk, Anna. Do it. I don't know how about Peter and Yapide, Unua, but I do better talk, Anna, for our Tatap. No, I don't. I don't know the Maya. Don't know what a man is, I I don't know what you're doing. You're going to be a new one. You're going to be a new one. The cannon nine. The cannon act on your gambio nine. I do nine be there, Chamber. Pedro, John Biabio, Pedro, I take it up, Pileroma. A quarter way is a little bit soon, Madame. Now, so Niave. I need now only sooner be to Tinette Tobiloci. Bibi, Piledovi. I'm a Bonuia, a Bile Macanem. But do an agoria. Another image, another city, another image. Elima, two one negro. Alla. Chosen Emma. Alla. Anna Bill, Una, Unu, and Robilade. Robilade, a chamber, the Bonemia. I'm a few who. To Madovi, Unu Dadovi, the Chosen Emma, a bibia, a thing like Bido. Allo, a chocolate. I would name, would do a china, and I is in answer that room. Pama Uya. Pama U, I do, a jigger. And I want to. Eddie, Lu, Unua, Sabi, Pioge, Lu. So that was a mohu. Now Unua, visit Dolan is of you. Dolan Bongane, don't let like a Dolan Bogana, not Unua. Yeah, but when you win so well. A John Jong, Manai Mubovia, Manai not. To Biola, she says, Shima, see me so as to tap on me. Tap your time, Lubian area. I don't Unua, the mind to show Loma. Sit that good, Monkan Gede. Do a saga days with so a Biosuria. Loma, Marit, the mind of Majin Yellow. And up. Then you have been sit that good. เบลพาดินเนี่ยดูดิไอ้อยู่ซะบาไอ้เหล่าตัวโอเคเสียอกูอเนถาโหเปลี่ยนจิไล่ได้คาจ่อแล้วอะล่ะโหอะยังน้องอ่ะบ่จ้องติวนเล็ดแท้ตรงอ่ะหนีไหนไม่คันเจมูไม่ปีแลเจมูอะล่ะดิบักก็ปีแลอองชิมเหมตรุอ่ะไม่ปีแลเจมูละสิอเนถาก็อ๋อไอ้หลุปုံซันမျိုးผิดนี่ดล่ะเสียเอ้อล่ะเอ้อล่ะกั่วดิเวเอริอาละกั่วดิเวเบลโลมาสิดักกะสิซะสุญญ์อภิชาได้นี่เนี่ยเบดอมาปี้ซ้องอ่ะไม่รู้ အဲ့ဒါဟာသူတို့ရဲ့ဂျူဟာအရပဲသူတို့စစ်တပ်အာဏာရှင်တပ်ဆိုးရှီအောင်ပဲလုပ်တာဖောက်ကွာ60တုံးခုနှစ်မှာခက်ပြီးနေညာရေးဆွေးနွေးပွဲကြီးလုပ်တာပဲတရုတ်ပြည်အရောင်ခင်ဗျာသူ့စီမှာရောက်နေလူတို့အေးမြန်းနဲ့ပြန်ပို့အဲ့တော့ဂရီကူတွေခါနေရေလို့ဆွေးနွေးပွဲပြတ်သွားလဲရက်သုံးတွေအတွင်းမပြောင်းတောင်မတိုက်ချင်းရက်သုံးတွေဟုတ်တယ်အဲ့ဆော်ရီဆော်ရီခုနှစ်ရက်အတွင်းမတိုက်ချင်းအဲ့
เอรี่เฉยมาบัสโซไปไอ้ข้องส่งผมไม่ซ้อมอยู่เพลไลด์เพลไลด์ไอ้ลงมาตู้หมดเตียรังกูสึกกุ้ยใส่มาปอเตียวเพลไลด์บ่มุยละหันข้องส่งเปลี่ยนเตียวพี่คนนี้อ่ะด่วนเป็ดตาคนนี้อ่ะด่วนมาไอ้ส่วนนี้ส่วนนี้มาพี่ไหนนาฬิกาของสูงเดี๋ยวอะไรมาไล่ย้อนเป็ดตัวเปลี่ยนเลยเปลี่ยนตัวตะขาเล็กมาคนนี้เลสซี่เลสซี่ก็ไล่ได้ใช่ไหมน้องวิ่งเข้ามาจันนารู้ไอ้ไล่ได้เด็ดตัดอยู่จันนารู้จันนารู้ว่าไอ้นั่
then they gave you next one new worry, a change in loaded yet. Set that up, who lave, and see Lama to the door. And see that both days in Kim get it, Kinchi and Donzan Dia, ah, la, Tabo Yama Bureau, a lively come.
สิทธิ์ตักกะกี้โกไก่ท่าล่ะบะโลมาสิทธิ์ตักตะบอมดูเวเนี่ยไอ้ใหญ่ๆซุนูเวล่ะมาผิดไหนเนาะกูทีတော့สิ้นซัวเนี่ยซุนูซิดาซุนูยีဆိုတော့ဘယ်လိုမှမကန်းလားမအောင်လုံးဝမကန်းလားမအောင်เนาะအပြင်းထန်ငါသမရာဖြစ်ရမယ်ဖြစ်ရတဲ့နေ့ပြောင်းမယ်ငါသမရာဖြစ်ရမယ်အဲ့ဒီစိတ်နဲ့ပိန်ဖြတ်ပြီးတော့ ဘလူဒါဘာလို့ ਆ လို့ ਆ ဘလူပြစ်တဲ့ ਆ လို့ ਆ လို့ ਆ ပဲတပရာဖြစ်အဲ့ဒါမလို့အဲ့ဒီလမ်းစဉ်သူတမရာဖြစ်လမ်းစဉ်ကဟိုထိခိုက်မဲ့ဘယ်ဆူနူပဲမှလည်းလက်ခံမအောင်ကြောင်းလဲပြောတယ်တဲ့တယ်လဲပြောတယ်တော်ဝိုက်လဲပြောတယ်အဲ့ဒါမလို့သူဟာဆစ်ဆတ်ဆူနူရင်းနီလန်းနဲ့အဖြေရှာမဲ့လူမဟုတ်ဘူးအနိုင်တိုက်ပြီးတော့လုံးမဲ့လူဖြစ်တယ်ဒါကျွန်တော်တို့ဘက်ကလည်းအဲ
ไอ้ล่ะฮะเนาะเป็นไหนงานมาสู้ดูบุกเส้นนะดูบุกก็จะซีบัวกูเชื่อตรงท่าละเบียร์ตัวชิคกี้จะเนี่ยค่ะจะเนี่ยค่ะเรื่องสนับสนุนตัวรู้ปอดเจงงานใจปอดเสียเบลูตัวรู้ไหนงานจะซีมเลยสุดเลยปอมาเป็นสนามไอ้กูเอเชียงานจะฉะเลยฉะนั้นไม่ใช่เบาไม่ใช่ฮู้ตัวต่อเลยเบ กว่าอี้อ่ะกว่าอี้อ่ะเท่าขนาดนี้เลยไอ้เท่าขนาดกูกว่าอี้เนี่ยจันว่าสั่งจีนไปมาเบียวจีนไปเบียวเลยมันลูกจีนจะเกี่ยจ้ารอไอ้เสียไอ้เสียมึงจะกันเลยน่าจะกองเทพพม่าเลยมาพ่อเองบาลูไหมสัวบาลูไอ้เสียมาเลยไอ้เบรย์ยิมจีไอ้เราบาลูมาเลยไอ้งาเจ้าเนาะไอ้เรากูน่าจะเอาไปเลยส่ว ส่งก็เชียนลาเลยตัวกี่เบ้ตัวกี่เบ้โอ้โหนักการท่าเลยคนนี้ยังโหนี่สอรี่คนนี้ยังบุตรท่าเลยตัวลาเลยที่มาจ่ายนี่ตัวละนับบัจจุบันเราหนีตัวเลยเราจะเสียเราหนีตัวไปเบลตัวเลยเอาไปซึ่งแกบุญเนี่ยรู้นายมุตัวเลยรู้นายมุตัวเลยตัวบิดเอกามาตัวหลังจากนั้นตัวคู่อะไรอยู่อินโดนีเซียรู้อินโดนีเซียรู้ซึ่งแกบุญรู้อินโดนีเซียเอาเลยหลังเต่า อะไรหาดีอย่าอาเปี้ยเลยสิโรตู้จะก้าชิ้นเลยเบ้อาชีก้าอุบลีบ่าวด้วยมะอาชีก้าอุบลีบ่าวด้วยมะช่วยหนุ่มมุมยาวดูแลเลยอาบีเลยทำไปทำไปช่วยก้าทำไปอาชีก้าอุบลีบ่าวด้วยมะช่วยหนุ่มเบ้อว่าอาบีเลยเท่ากันเอล่ะเอล่ะเบ้อาตัวไอ้หลังจากอุปโอ่งดูยังนั่นท้องสีออกจากบ้านเวียนบ้านเวียนมาตุจ้าเบ้เนาะแล้วก็ พอจะไปนี่ละเลยก็สีบอยจะมาสีบอยจะมาตัวตุ้มมาดีมาชาเรียนนี่ดิก็จะไปมาเออพอจะเข้ามาตัวอินเดียสิจ้าจะไปจะเข้ามาตัวอินเดียสิจ้าเนี่ยไม่ให้เนี่ยน้องอินเดียอะไรจะเข้าหัวจ้าแล้วก็น้องไอ้เราไอ้หลังจากนี้เนี่ยตัวจะจ้าจะเนี่ยหาเราละจะเนี่ยหาเราพงทาราบแต่ตอนนี้เนี่ยพงทาราบกรีบาพงทาราบไม่มาเราไอ้ละไอ้ละจะนอนดูเลยไม่ได้ชิลโม หน้าพาเลตสาชิลโม่เอริฮาร์รีบาพูดอะไรไอ้เจ้าหนี้จะเนี่ยหาเราตัวจะใครผู้หญิงเนี่ยมาพิวจะเป็นสิบวัยดิเสร็จดีเมียพิวอาม่าขันยาดูชิแล้วเบอร์เรชั่นสินลาเร่เอเอร่าอะไรไปดูมามาลาเกมมาตัวประมาณเราเยาว์ลาเลยครับยังไงเบียวว่าเลยว่าบอกอย่างโมเดนเนี่ยพวกนี้ ตั้งกูเรียนเป็นเนี่ยเสียดอมันจูรุกินเนี่ยเนาะไอ้รูปชิ้นนี่แต่เพื่อการอะไรไปเลงงานยาภาษาปากุเลยยายตัวที่อารมณ์ไปสู่การที่อะไรเอเชียเล่นมาเตียนเนี่ยเชื่อกูว่านี่เลยใช่ไหมเหงานักการอันดามันเส้นชีเลยล่ะไอ้รูปดูอะไรคุณลามกับอามาจีไปโลกกันดีกว่าสอนให้วุ่นยี่ดีตลอดไอ้ติดดีเนี่ยจูลาพี่ว่าดูอะไรดูวุ่นเนี่ยเพื่อการอะไรไปอะไรอาเบียบีโอไปอะดูดูดูทับบุญใหญ่ ตัวนี้เนาะเป็นเรื่องนี้เนี่ยบอกเป็นเรื่องนี้เนี่ยทายมีว่าเดี๋ยวว่าไหมฮะเออพระมาตรงยาเลยจะเราเสียบีเลยบอกโอเคโอเคเสียเราเสียบีเราการที่นั่งงานกันนั่งจ้องบีนี่เลยบอกว่าได้งบยังเว้นตัวลูกชิ้นตัวอันนี้นะท้าว
ตัวเราซอซอปีเจนาโกบาลุเลสรอมีมานักงานสิว่าให้เราทาร่าอีกอะไรสิเลยอ่ะเราที่agreement นี่เรามาเลยมีมานักงานก็ป่าวนี่เลยค่ะจ้ารอมีมานักงานมาบลูปงจำยูเนี่ยแบบเปียเปียเช่นซอซอปียตัวบุยจีเลยสุดเลยไปหมดตัวเราอ่ะเนี่ยอุดีพิโรทาร์เรลุเทมาเลยไอ้เราจะจำมูลเลนเนี่ยนักท่องเที่ยวกูแบบตัวนักท่องเที่ยวกูเปียตัวอะไรเปียมตัวไอ้เด็กตัวเต็มพิโรเขาเนี่ยมาเต็มพิโรเส้นทางบุญน้องมีอ่ะซอซิซิเส้นพิโรทาร์เจนเนี่ยสุดเลยปง
ဒီနိုင်ငံတကာကတန်တမန်တွေကိုခေါ်ပြီးတော့ဒီနိုင်ငံရေးအရာပေါ့နော်ဒီလေဗယ်တစ်ခုကိုရောက်လာအောင်ကြိုးစားနေတယ်အနေထားမျိုးမှာတစ်ဖက်ကိုNUG ကိုကြားတဲ့အခါကျတော့စောစောတုန်းကဒီတွန်းထွန်းနဲ့တိုက်ခိုက်တာတွေရှိလာတာပေါ့အဲ့ဒီအနေထားမှာစောစောဒီဒလန်ရှင်းလင်းကိစ္စလို့ဟာမျိုးတွေပေါ်လာတာပေါ့နော်NUG နင်းနဲ့ဒီကိစ္စနဲ့ပတ်သက်ပြီးတော့တော်တော်ဝေဖန်ခံရတာမျိုးတွေရှိတယ်ပေါ့
ไหนไงปาร์ตี้ยูก็บอกว่าเนี่ยสลับไหนอะไรไหนไงปาร์ตี้ยูเซตีบอกอะไรเช่นนั่นก็คือสเกลกูว่าไต้หวันเราเนี่ยตอนนั้นสุจิมาชีเรียกมากูรายงานสองปีแล้วเราทำยังไงเนาะสันนิษฐานเราไม่พิมพ์เลยสุดาที่เดียวจอมเอลี่สันบัวระสันนิษฐานไม่ใช่หุ่นสุดาเราจะน้องมาทักคำเอล่าเรา เจ้าเนาะเอ้าเราเนี่ยเนี่ยบัวราชิบาร์บัวราชิบาร์เลยไอ้ดอกแต่คู่เวชีเลยวิบังเสียดีเอ็นเอลยูเอ็นยูจิโอเลยเจ้าเนาะรู้เบิกกะไม่สวยจริงบ่วิบังเสียทั่วไปเสียชิบาร์เอ้าเราหน้าไปมาเจ้าเนาะเปลี่ยวว่าไหมไอ้ดอกเปลี่ยวจริงนะเราที่ดัลลันชินลีสุดาเบดงามะเนาะอ่ะอีนับแต่ทับอีดอกเอลิฮานเนี่ยเป็นลูกเป็นลูกดามเอสเลยทุกท่านตัวมาเราชินชิมะ ที่มาอ่ะเราไต้หวันได้นี่ละมันเราเสียงพิจูนัยมาเลยตัวเองด้วยรู้ได้นี่จ้าไอ้ดอกเสียงพามีเดียดูเลยว่ามันเราว่ามันลงเราว่ามันตับเราว่ามันตับเอ้ยเนาะชาติชาติชาติเดียเนาะเราว่ามันตับเอ้ยดอกที่คิสลิสลบหูนี่ได้ละตัวเราเองไหนไงไต้หวันอยู่กับบ้านเล็กของไต้เนี่ยนะเนี่ยตัวมาเสียงมาลองได้เชื่อมไปไหนเสียงมาลองได้เชื่อมไปไหนเนาะเชื่อมไปแล้วกูสูรุ่งเช่นละ มาคุยได้ได้เด้อแล้วจะคุยได้ได้เด้อเชื่อได้เด้อเกี่ยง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 ได้เด้อเกี
ไม่มีเนาะอูล่ะเมียเลาะนี่ก้านนี่บีเนาะเมียเลาะนี่ก้านนี่บีเป็ดไล่ပြီးတော့ပြောနေတာလားအဲ့ဒီလူတွေဟာအဖြစ်သမားတွေပဲအဲ့လူတွေဟာအဖြစ်သမားတွေပဲလုံးဝအဲ့ဟိုနဲ့ NUG ကနေပြီးတော့ကျူးလွန်နေတယ်ဆိုတဲ့ဥစ္စာသူဆဲနေတဲ့သူသူ โอเคเสียอ่ะแล้วนอกตะคู่ရှိတာအခုတော်လိုင်းရေးရတော့ဒါစီလို့မရတော့ဘောတော်လိုင်းရေးရတော့ကတော့ဖြစ်နေပြီဒါကိုလက်ခံရမယ်ပေါ့နောက်တစ်ခုကဒီတော်လိုင်းရေးလောက်တာတော့ဟုတ်ပြီဒါပေမဲ့နိုင်မလားဆိုတာမျိုးဟိုနိုင်ငံရေးသမားတွေတော်တော်များများရဲ့အဲတချို့သောနိုင်ငံရေးသမားတွေရဲ့အဲကနေပြီးတော့ဒီလိုမျိုးပြောလာဆိုလာတာမျိုးတွေလည်းတွေ့ရတယ်ပေါ့နော်အဲ့တော့ဒီစစ်ဆေးဆွေးနွေးရေးလမ်းကြောင်း
โอ้มุสิจอนเนี่ยวันนี้เต้บามันจะทำอะไรเนี่ยเต้บามลาสุดเยอะไอ้รูปแบบพี่นี่ละตัวรูปตัวรูปมีอะไรเจ็บพี่ชินเนี่ยว่าตัวมันมีอะไรเจ็บลูกชินเนี่ยบอกไอ้ดอกเด็กแก่จะน่าพากูนัยกะอะไรแต่ส่วนน่าห้องสักก็สักกูเนี่ยสิ่งกังสีอะไอ้ดีลูกซึ่งจะสูนุ่มเลยสุดเลยครับข้ามเบี้ยวเอาอยู่แต่ข้ามเบี้ยวเอา
ดีใจมูตัวเรามูยิงหายใจเสียตัวไหมปีอาทิตย์นี้ยุคก็ไปเร็วไหมอะไรหาไปเบียวเลยหามาเบียวเนาะอะไรเอามาดูคุณเอามาเบียวดูคุณเอาคุณเอาเมกุเมกุเลยจะเอาเบียวเบียวคุณเอาเมกุเลยโอเคไหนมาบลาบอโอเคอ๋อเบียวเบียวเบียวอะไรไหนมาบลาสุดอ่ะเอ๊ะก้ามูชาไหนเมื่อเดียกันไหนเมื่อไหนเมื่อถ้าเราพาวเลยสุดปีดูเดียเราเนี่ย ดูมิวสิกเนี่ยได้ดีด่าเลยตัวตัวตัวเอชดีด่าเลยตัวเนี่ยคนมาตัวก้าพายาพาลูกเนี่ยปีอาเซนิกาลูเรเนี่ยอาณาอยู่ดีแล้วเว้ยตัวมาชีแล้วไอ้บ้านมันชีวูอะไรบ้านเราจะนอนได้มาโดดโดดพาลูกจะนอนอาม่าข้างในเนี่ยเบียวเมียเบียวอาเชลเล่กูเบียวสุดอ่ะเขมียกูมาโดนอะไรอ่ะเซล่าไปสิดีละเซล่าไปสิดละเซล่าเนี่ยมันมันเมีย ถ้าพี่รู้มาได้นี่ละเซล่ารู้มาได้นี่ละที่ดังเซล่าอีบ้าบัลลังก์มีรู้บัลลังก์มีโอ้พี่รู้นี่ละมั้งกูเราชนะได้บีอาร์เดลเล่นกันได้เดียดตัดเดลลูกเดียดตัวตัดกูไม่กันเลยอะไรอุ้ยกูก็รู้เดออายุอับยัดตัดได้นี่ละไหนจะสิดามุกูอะไรอ่ะปีดูเดียร์ลงมาเลยเว้ยเจ้าลูดาแต่แค่ในเท่ากันปีดูอันที่กับปีดูเท่ากันมึงเว้ยปีดูเดียเท่ากันนี่ไปดูไปดูลูมิโอเดียไป ความอยู่เลยสุดอ่ะพวกเรามาแต่เราจีนี่นะครับมาช่วยเนาะมาเราบ้าบ้าบ้ากว่ามาเท่ากันมาบ้ากว่าสุดเลยนะซีบอยยี่สมารีในงานยี่เช้าสมารีนะที่หน่วยอุตุนั่งยี่กูพอบิวลาพี่ออกมาเล่าบิวจันเนี่ยหามาจังเดียร์เมียเจ้าซีบอยเล่าเมียคอเดียเดสามเมษาเกดีบีตัวเมียตัวลูกีเออไอ้สักครับไอ้ลูกีอันนี้บิวอ่ะล่ะบิวบิวเรียมาเลยเนี่ย ดูเรื่องดูดีช่วงนี้เนี่ยเลยบ้าไอ้ดูดีอะไรเนี่ยมันปีจีนะพ่อเนี่ยเนี่ยมันปีจีนะพ่อเนาะถ้าตอนนี้อะเนี่ยปีจีนในปีรุ่มยาวตัวเลสากันแล้วมั้งตัวเลสเล็กแค่ไหนมั้งกูเลยมาบ่าวสุดอะไรตัวอะไอ้มาไอ้อะไรอย่างนี้เปล่าแล้วตัวอินเนี่ยมันปีมาใช่ไหมมันปีมาปีรุ่มพี่ผู้สุรายาที่มาอัตเตอร์ดีปีนี้อะไรเพราะว่าเลยจะน่ารู้จักเพราะว่าเลยปีนี้อะจะน่ารู้จักเพราะว่าปีนี้อะเนาะไอ้หรอเพราะว่าปีนี้อะไรดูยังไง เด็กคนไหนเนี่ยมีอะไรแต่ตอนนั้นยังไม่รู้ว่ามันตัวเอาไหมมาไม่รู้เลยสิจริงเลยจริงสักกูจะน้อยยุ่งจีเลยจะน้อยยุ่งสักกะจะน้อยดีนี่ตัวมันจะน้อยยุ่งสิ่งอะไรตู้มิวส์มาอพยพมาตอนนี้ทางสี่เลยเดี๋ยวเอ็นยูจีส่วนอะไรอันยังสามมูอันยังสามมูแต่แกก็ยังรู้ก็เป็นนักเวทนายทารีอะไรก็ที่นักท่องเที่ยวชิลล์อุดรุพัฒน์ยี่เลยสุดตัดดีกะก็สู้เราไม่รู้เยอะบูตัวเราเด็กสิทธิ์ใจมาย่าไม่สุดตอนนี้ทางชาติ อันนี้ตอนที่ถ้าเข้ามาเรื่องอุตสาหะก็ไม่รู้นี่เนี่ยมาแล้วจะนอนรู้ไปกันในสยามชีวิตนายมาตีใจตัวเช่นกาลาหรอชิเราเจอเราเอาเลยสิว่าเอ็นยูจีสุดว่าเลยเขมียะท้องสันสุจีสิเซจีวุ่นน่ะหรอเอาเล่าดินสบอมิวลีเนี่ยตัวนับเพศสิเซจีนายเป็นปีหรอแต่มาดอยเนี่ยปีนี้นายเป็นปีตัวไอ้ไอ้ไรอ่ะวุ่นน่ะล่ะเราสู้วุ่นน่ะล่ะไต้หวันหลังจีนเนี่ยวุ่นน่ะล่ะมูตัวเล่นยังไงได้ทำเลย ไอ้รูปแบบนี้ไหมกูเอ็นยูจีอะจะนอนที่เด็กครับเนาะอเมย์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 สุดเลยดูว่ากูจะยังไงลงไปอันนี้ไอ้รูปกูจะอเมย์อะไรไม่ใช่ไม่ใช่เด็กเชียงกลางกูอะไรอู้สองตายอะไรออกมาตัวรู้ยินเจ้าท้องสันสุดียินเจ้าเจ้าหน้ารู้อันนั้นเสียเราสองเลยอันยูจียินเจ้าเจ้าหน้ารู้อันนี้ส่งแต่นี่นั่นเด็ดต่อสองอะไรอ่ะดีใจเรื่องอะไรไปเจ้าหน้ารู้มันมีในเนี่ยสี่ในไหนไงมา แต่ตีนอนทุ่มมีเชื้อสารอ่ะเบียบอยู่รู้ไม่เอาเนาะอ่ะเดี๋ยวนี้ไหนแม่ดีกว่าชีวิตได้ไหมอ่ะด่าชงไอ้เราเบียบเราไม่ซีมาซีในไงมาเจ้าตัวผมมีเชื้อตัวตัวเจ้าหนี้พันเจ้าหนี้ชีถ้าเจ้ามันรู้จะนอนรู้ว่ามันรู้ไม่ตื่นไหนนี่เชิงกาลาหรอเอ็นยูจียินเจ็ดลาเลยเอาเย็นเจ้าดาวเดินในเลยยินเจ็ดนั่นในเลยยินเจ้ามาบอกว่าไอ้เราไอ้ที่หาอะไรจะนอนรู้ที่ท่าไหมน่าตู้กูไหนก็เอ็นยูจีก็มาลุมิโอสู อธิการหรอประมาณลุงมิวสุที่อเมริกาสุเอะเขาต้องปฏิบัติอะไรของตัวตายน่าดีกูจะแค่เนี่ยยุ่งจีลาตุสิยมุลุเลยตุสิยมุลุเลยไอ้ลุงมันสิยมนายเนาะจามเอจะมาเปล่าไหมจามเอเปล่าจามเอไอ้เราไม่สิยมนายมุสุนบุตรเดียวเท่าใจด้วยหรอเปล่าฮัลโหลมาเปล่าตุรุปุ่นไอ้ก้ากูมาจับพวยอะไรเซล่าก็ไม่อะไรเปล่าเซล่าไม่รู้ไม่รู้ยินเจียมาเลยที่จะก้าเราไม่รู้เนาะนั่นแหละ เอ็นยูจีเลยจังหวะเบื้องจีน่าหรอกเขมียาหรอกที่ดูลูดูเจเจเบี้ยมียาป่าวเนี่ยรู้ปะ
ဖက်ဒရယ်စနစ်ထူထောင်မှာရမယ်အဲ့ဒါကိုကြီးစက်တွေကိုလည်းတခြားဓာတ်သွင်းထားပါဆိုတဲ့ဥစ္စာတွေလည်းကျွန်တော်ရေဘူးအဖြစ်ပြောချင်မှာမဒီမေကုံးကိုတည်ချင်ပါလေဗျာဟုတ်ကဲ့ဆရာအဲ့တော့နောက်တစ်ခုကပေါ့နော်ဆရာကဟိုဒီဥပဒေပညာရှင်တယောက်လည်းဖြစ်နေတယ်ကိစ္စ ဖြစ်နေတော့အဲ့မေကွန်လေးကိုလည်းထည့်မေးလိုက်ရှင်ပါတယ်အခုပေါ့နော်နိုင်ငံတော်ဤတိုင်ပင်ကပုံကိုတော်ဆန်းစုကြည်နဲ့ပတ်သက်ပါတယ်အဲ့တော့9ရက်5ခွေးနဲ့ဆွဲထားတဲ့အမှုကိုလာမယ့်နိုဝင်ဘာ30ရက်နေ့မှာအပိသက်စီရင်ချက်ချတော့မယ်ဆိုတာမျိုးတတင်းရရှိပါတယ်ရှင်အဲ့တော့ဘာတွေဖြစ်လာနိုင်သလဲပေါ့အဲ့ဒီဟာကတော့ကျွန်တော်လည်းပဲဥပဒေပညာရှင်တယောက်နေနဲ့ထပ်တလဲတော့ပြောထားပါ
อานาเต็งบีรอเนาะอานาเต็งบีรอดิเบกะหลูดิอาจารย์เปตมะดิปาดิโลจีญญาปาญะปิ้วตัวสิจีญญาบีบีสิกองสียาบามะซูลุ้มเหมงงาเจยะอย่างลุ้มเหมบาลุ้มบาริเมเผ่อะเผ่ลูตัยยะตัยยะตะเมียเบตัยยะตัยยะเนาะบาลุ้มอะลุ้มอะเปมิสีเวเตยลุลุลุเนเรมาละตะลุ้มเรงจิใจถ้าลุ้มเที่ยวซออะเยยุเปรโลเจียวเปียวเนาะเอ้าหมดลุ้มตูก็รอ สิจีญญาบีสิจีญญาบีตะเกดโตลงนี่เนาะไอ้တော့အဲ့တော့မလို့တင်းမာရီလမ်းချောင်းကိုပဲအစင်ဒီဇိုက်သူလိုက်တော့တင်းမာရီလမ်းချောင်းကိုပဲအစင်ဒီဇိုက်ဒါကြောင့်မလို့သောစုတို့ကိုအပါဝင်မော့ပြခုနကဘာငါလည်းပဲခြားခြားတရားနဲ့ဆက်လေးနဲ့ပဲခြားခြားလာဟိုအဂရိနဲ့ပဲခြားဘာပဲခြားခြားတင်းမာရီလမ်းစင်အောက်မှာဖြစ်တယ်မလို့တကောင်းနဲ့ညင်မနေဘူး ตะกาวเนี่ยยิ้มเลยครูชาจินาชาดิเบกก็โกลุษยาเลยสิล่ะเราไอ้ดิลั้นสินกูเว้ยเราတို့ဘက်ကလည်းပဲသူကဟလာဘာမဆိုလုတ်မယ်စစ်ကြည်ညာလိုက်ကျွန်တော်တို့ဘက်ကလည်းအဲ့ဒီထောင်ချထားတွေမချထားတွေဘာတွေတို့ချားထောင်ခဏလာကြာလာတယ်အဲ့တော့အဲ့ဒီဟာတွေမိထားလိုက်ပါမိထားလိုက်တာမဟုတ်ဘူးဒါတွေကိုကဘာကြီးသိအောင်ကဘာကြီးကဒီလိုဒီလိုဘတရားလုတ်တယ်ဆိုတာသိရင်ကဘာကြီးရဲ့ထောက်ခံမှာကျွန်တော်တို့ဘက
ไอ้ตัวรู้ว่าอันนั้นเล็กขนาดพี่อาตัวบอกว่ากบายยะที่ได้ไม่รู้เลยกบายยะเอ๊ะแล้วเมื่อกบายยะแกเท่ากันเอาบาปเชื่อเลยไอ้เราเบียวลุ่มเนี่ยปัญญาแต่มันยิ่งสุดไอ้ยี่จีรับไปไอ้เราไอ้ลูกชายจริงจริงจันโอรุเบกุคุยตาสิบรู้เบกุอันนั้นเล็กขนาดพี่อาตัวเดียวจันโอรุที่รู้ไปมาเชื่อพี่จิม โอเคเสียอ๋อเลยน้องส่งนี่เนี่ยบ่เนาะเสียกูเชื่อพี่หลานนายเนี่ยเข้มเจนเลยเดมหาบ่เนาะที่นิ้วตัวนายเดือดตีพี่เสียอะไรก็ไปพี่มาเลยเช่นเอ้ยฮาร์โร่ฉันว่าไม่สวยจริงพี่ว่าล่ะบ่กูเย่บ่เย่ไปเช่นไม่สวยจริงพี่ว่าสั่งจริงเป็นพี่กูซีดีเอ็นวีกูซีดีเอ็นมันเล่าอย่างเย่ยูเมย์สุดจริงจริงทุกอันนี้ฉันว่าอะไรฮาร์โร่ไม่ใช่หูเบียจ้องจ้องจ้อง ชัวร์แต่นี่อะไรสิเนาะอ้าวช้าปงจานี่เนี่ยสิ่งสิ่งเจ็ดวันนั้นดูวันนั้นดูก็ซีดีเอ็มมาเล่าดูมารู้อาณาจักรเย่ยูเมสุสานเล่าสิ่งเจ็ดเออเสกองสีดูเลยจริงๆชุดว่าอะไรเออช้าปงจานี่เนี่ยวันนั้นนี่ปลาล่าสิ่งเจ็ดเนี่ยซีดีเอ็มมาเล่าดูเย่ยูเมสุรามิโกะจริงๆเออเราเนี่ยเป็นแบบต้องจับบีบาเอลูกเจ้าจริงๆแล้วที่ก็ ที่ดูรูปเจเจเปลี่ยนเป็นบาเวนแล้วอุมาคุอุสาเอเนดีอาณาบียนยาอีเอลูจิอาสักครั้งนี้เด็กเขาสอนนี่อะไรเอราวิสุดเลยอเมียนว่าแบบอะไรอเมียนจิโก้จันว่าเราที่ดูรูปจะมาเชื่อใจกันเชื่อใจกันเลยมีเงินเดือนอะไรเราพาร์เลสรู้สิที่ดูรูปเจเจเปลี่ยนเป็นบาเวนแล้วเนี่ยเอลูจิอาพูดไปสิจันอุมาสรู้สิช่วงบ่ายนี้ อ่ะไม่ไม่วุ่นวายอะไรบางอารมณ์สิวลาชาวลาเดมบ่ตามเลยไม่รู้ไม่รู้ว่าสาเลยอ่ะโมหูรูดอดีรู้ว่ารูดอพี่เด็กรูข้องพี่เด็กมาเร็วบ่มาเลยตอนนั้นบ่มาเลยต้องสาชิมแม่ดูดิสุกูว่าสาชิมว่ามาเนี่ยไงอ่ะกูเองอ่ะทายนี่สิยงลุ่มยาวูไม่รู้สิยงขันยันได้รู้อะไรจ้ะสิยงขันยันได้รู้อะไรจ้ะอ่ะชีอะไรได้ยุกับบอกว่าไอ้ลุลีไอ้ลีเนี่ยไม่ยาวูเนาะกูว่าเสียมา กูว่ามีอย่างที่ดูไอ้ลูกศิษย์กูว่ามาตัวอย่างมาออนไลน์เนี่ยเปียบปานกูว่าสิ่งอย่างแบบไปกูว่ามาไอ้เรามาลูดียาลงป่าเว้นไหนเนี่ย
พวกเราอยู่เพียงไม่นั่นหมายถึงเอเนอร์ลีจะพิเศษเลยเพียงนี้เลยไหมเอาละค่ะฉันรู้ว่าเพดเรสเนี่ยถูกต้องมาอย่างไม่สุดาบนะมีมาเจเนอเรชีเซติอยู่เลยที่ดีชาทั้งหมดบ้างเราไปสิเจเนอเนาะเอาละค่ะเสียอาณาชิงตัวนั้นเลยอย่างมาในงานในการในการทำไมเจ้าเนี่ยถ้าเอ็นยูยูก็รับเสียอาณาชิงตัวนั้นอย่างมาในงานในการทำไมเจ้าเนี่ยเลย ป้าอุ้งเสียบอยู่เสียบอยู่คุยสิจีเน่ถ้าเราดูแลดูว่าเลยเนาะแล้วก็จะโน้ตชกโยจีน่าหรอจะโน้ตว่าโทรศัพท์น่าเอ็นยูจีดีเจนั่นซะเซซ่าอะไรลูกบ้าดีเจมาไต้หวันได้ยังอยู่อันนั้นดีปีนี้อะคู่เราเนี่ยไม่เอาอามาลาซาเซตเอาเนื้อมือสุดเลยปงสามยูรีไม่เบี้ยวว่าเนี่ยเนาะเบี้ยวเลยเบี้ยวไปดูอามาลาซาเราเซตเอา ไอ้ลูกอาณาญาติปาริยาสุดออกมาเต็มเลยตรงสามีผมไม่เอาไปเนี่ยปีดูลูดูจีเซตเนี่ยอุดตอนนั้นอยู่อุดรู้เรื่องนี่เลยอันนี้น่าคันนี่เลยงาเราเลยไม่รู้ไม่รู้อันนี้น่าคันนี่เลยสุดาเอร่ามีบ่อบัวอะไรส่วนใหญ่จะเอร่าบ่เวโอ้โหอภิบดีอะไรมาบ่าวกูบาริกูเบก้าบาริโตนกูอะไรบาริยูเรสุดา เอล่ะมาลูกไอ้ลูกอันลูกอยู่ในยูไรบ่ทั้งวิวมันเลยเนี่ยบัจจิชินันเลยบัจจิกูตัวตัวก็เดี๋ยวเอาอันนั้นอะไรบารีมาหูเลยอะไรเลยได้ลูกมันเลยเนาะอะไรอะไรบางอย่างเลยช่วงบางอย่างเลยช่วงมันเลยเนาะตอนนั้นยี่บางอย่างเลยช่วงว่าเนาะมีแต่ข้าบาร์โอเคเสียคิดดูแต่มาเลยเราจะมาดูดีในส่วนนี้แกรักเราที่เลือกที่มีมันนั่งมาพอบ้างนี่เลยเลือกที่พอนี่เลยเอ่อขึ้นเจนี่เราเอ็นยูจีกูทุนเนี่ยที่กูจะไปมาไปทุนเนี่ยได้ใคร ขันไล่ขันนี้อะไรนี่ท่าเรนเนี่ยอันนั้นก็มาปาริบชิปอลล่ะในเดือนสุรานะปัจจัยบีโร่สุนิกาจาราบจะไปเรื่องสุนิกาคอมพิวเตอร์ชิเนียเซียอุจิมิงโอเลดีบีกันเนี่ยทุกเจสุเดมาร์เรชินจะมาเยเมนยังไงบ้าง